بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ ދުވަސް ފާހަގަކުރުމުގެ ރަސްމިއްޔާތުގަ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، ދިވެހި ހުރިހާ ޒުވާނުންނަށް ފަށްފަށުން މަރުޙަބާ ދަންނަވާ ޝުކުރު ދެންނެވުން. އާދެ، ޒުވާނުންގެ ދުވަހުގެ މަރުޙަބާޔާ ތަހްނިޔާ ހުރިހާ ޒުވާނުންނަށް އަދި ޒުވާނުންގެ ވުޒާރާ ބަލަހައްޓަވަމުން ގެންދަވާ މިނިސްޓަރ އިރްތިޝާމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އަޅުގަނޑު ދަންނަވަން. ހަމައެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދާދި ދެންމެއަކު ސްޓޭޖް މަތިން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ޒުވާނުންނަކީ ކުށްކުރާ ބައެއް ނޫންކަން ދައްކައިދިނުމުގެ ރީތި މިސާލުތަކެއް. އެކި ދާއިރާތަކުން ދިވެހިރާއްޖެއަށް ރީތި ނަން، ޝަރަފާ އިއްޒަތް ހޯއްދަވައިދެއްވި ޒުވާނުންތަކެއްގެ ލާމަސީލު ޚިދުމަތުގެ ރެކޯޑް އަޅުގަނޑުމެން މިރޭ މި ފާހަގަކުރަނީ. އެހެންކަމާއެކީ އަޅުގަނޑު އަވަސްވާނީ މި ހުރިހާ ޒުވާނުންނަށް، އާދެ، ޒުވާން ނޯޖަވާނުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ދުވަހުގެ ތަހްނިޔާ ދަންނަވާ، އެކި ދާއިރާތަކުން ތި ހޯއްދެވި ފަޚުރުވެރި ރީތި ވަނަތަކަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ ތަހްނިޔާ ދަންނަވަން. އާދެ، ޒުވާނުންގެ ދުވަހެއް އަޅުގަނޑަށް އަމިއްލަ ގޮތުން ވެސް ވަރަށް މުހިއްމުވެގެން ދޭ. ޒުވާނުންނަކީ އަޅުގަނޑުގެ ސަރުކާރުގެ އެންމެ އިސްކަން ދޭ ބައެއް. ހަމައެއާއެކީ ތިން އަހަރު ފަހުން މިއަދުވެސް އަޅުގަނޑުގެ ޚިޔާލަށް މި ގެންނަނީ، އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ޒައާމަތަށް ތިން އަހަރު ފުރިގެން ދާއިރުވެސް، އިންތިޚާބުގަ ޒުވާނުންނަކީ ވޯޓުގަ ނަތީޖާ ބަދަލުކޮށްލި ގިންތިކަން އަޅުގަނޑުގެ ޚިޔާލަށް ގެނެވޭ. އެހެންމަ ޒުވާނުންގެ ހިއްސާއަކީ އަޅުގަނޑަށް ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ދެއްވި މަތިވެރި އަގުހުރި ޝަރަފްވެރި ޚިދުމަތެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމާއެކީ މިކަމަށްޓަކާވެސް ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ޒުވާނުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަނީ އަޅުގަނޑުގެ ހިތުގެ އެންމެ އިޚްލާޞްތެރިކަމާ އެކީ. ޝައްކެއް ވެސް ނެތް ގޮތުގަ ދިވެހި ޒުވާނުންގެ ޒުވާން ތާޒާ ލޭ އަދި މި ލޭން އުފެދޭ ޖޯޝުން ދިވެހިރާއްޖޭގެ ސިޔާދަތު ރައްކާތެރިކޮށްދެނީ. ދިވެހިރާއްޖޭގެ މިނިވަންކަން މީގެ ކުރީގަ ތާރީޚުގަ އަޅުގަނޑުމެން ފެންނަ ހުރި ކޮންމެ މުނާސަބަތެއްގަ ނޫނިޔާ ކޮންމެ އިވެންޓެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ ލޭގެ ތާޒާކަން. އާދެ، ޖޯޝުން ފުރިގެންވާ ގުރުބާނީތަކެއް އަޅުގަނޑުމެންގެ ތާރީޚުގެ އެކި ޞަފްޙާތަކުގަ ލިޔެފަ ހުރިކަން އަޅުގަނޑުމެންގެ ޚިޔާލަށް ގެންނަންވާނެ. ދިވެހިރާއްޖޭގެ ޒުވާނުންނަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކޮށް، ދިވެހިރާއްޖޭގެ އިސްތިޤްލާލާ ސިޔާދަތާ އަދި ދިވެހިރާއްޖޭގެ ކަރާމަތް ދަމަހައްޓާދީފަ ހުރި ފަހުލަވާނުން. އަދި އަޅުގަނޑުމެންގެ ޚިޔާލަށް ގެންނައިރު ދިވެހިރާއްޖޭގެ ހިނގާފަ ހުރި އެންމެ މަތިވެރި ޖިހާދުތައް، އެންމެ މަތިވެރި ޤުރުބާނީތަކަށް ބަލާކަމަށް ވަންޏާ، މުޙައްމަދު ތަކުރުފާނު، ބޮޑު ތަކުރުފާނު، ދޮންބަންޑާރައިން، ފަހުގެ ތާރީޚަށް ބަލާކަމަށް ވަންޏާ ޝަހީދު ޙުސެން އާދަމް. މިއިން ކޮންމެ ބަޠަލެއްގެ ޖިހާދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައިރު، އެއިން ކޮންމެ ބޭފުޅަކީ ޒުވާން ބޭފުޅެއް. އެއިން ކޮންމެ ބޭފުޅަކު ދައްކަވައިދެއްވީ ޒުވާނުންގެ ހިތްވަރާ ޖޯޝް. އާދެ، މިއިން ކޮންމެ ބަޠަލެއްގެ ޖިހާދުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ ދިވެހިރާއްޖޭގެ ނޫކަށިފުރާގެ ޒުވާނުންގެ ވަރުގަދަ ޖޯޝާ މަސައްކަތުން ދިވެހިރާއްޖެއަށް ގެނެސްދީފައި ކުރިއެރުން. އާދެ، މިނިވަންކަން ގެއްލިގެން ދާއިރު އަޅުވެތިކަމަކަށް ހުރަސްއެޅިގެން ދިޔައީ ހަމަ މިދެންނެވި ކަހަލަ ދިވެހި ގޮދާ ލޭ ހިނގާ ތާޒާ ނޫކަށިފުރާގެ ޒުވާނުންގެ މަތިވެރި ޤުރުބާންތަކުން. މީގެ ފަހުގެ ތާރީޚަށް ހިންގަވާ ބަލާލަމާ، ފަހުގެ ތާރީޚުތަކަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ހޭދަކުރަނީ ނޮވެމްބަރު މަހުގެ ތެރޭގަ. ނޮވެމްބަރު މަހަކީ އަޅުގަނޑުމެންގެ ޖުމްހޫރީ ދުވަސް ފާހަގަކުރާ މަސް. ދާދި އިހަކަށް ދުވަހަކު އަޅުގަނޑުމެންގެ މި އަހަރުގެ ޖުމްހޫރީ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރީ. ދިވެހި ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ބާނީއަކީ މުޙައްމަދު އަމީން. މުޙައްމަދު އަމީން ވަޒީރުކަމާ ހަމަޔަށް ވަޑައިގަތީ އުމުރުފުޅުން އެންމެ 22 އަހަރުގަ. އެންމެ 22 އަހަރުގަ ދިވެހި ދައުލަތުގެ ވަރުގަދަ ޒިންމާޔާ މަސްއޫލިއްޔަތު އުފުއްލަވަން ފެއްޓެވި. ދިވެހިރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާގެ ރައީސް ނޫނީ ދެވަނަ ޖުމްހޫރިއްޔާގެ ބާނީ އިބްރާހިމް ނާޞިރު ބޮޑުވަޒީރުކަމާ ހަމަޔަށް ވަޑައިގަތީ އުމުރުފުޅުން އެންމެ 31 އަހަރުގަ. ދިވެހިރާއްޖޭގެ ޚިދްމަތުގެ ނަމޫނާތަކަށް ބަލާކަމަށް ވަންޏާ، މިއީ ޒުވާނުން ދިވެހިރާއްޖޭގަ ޚިދްމަތްކޮށްފަ ހުރި ގޮތުގެ ލާމަސީލު ރެކޯޑް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ވޭތުވެދިޔަ ދެ ޖުމްހޫރިއްޔާގެ މަޙްކަމާތައް ހިންގަވަން ތިއްބެވި ބޭފުޅުން، ނޫނިޔާ ކައުންސިލް އޮފް މިނިސްޓަރސް، ކެބިނެޓުގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ބަލާކަމަށް ވަންޏާ، އަޅުގަނޑު ހަމަ އުފަލާއެކީ ފާހަގަކުރަނީ މިއަދުގެ ސަރުކާރުގެ ވަޒީރުންގެ މަޖިލީހުގަ މި ތިއްބެވި ބޭފުޅުންނަކީ އަޅުގަނޑުމެންގެ މި ދެ ޖުމްހޫރިއްޔާގެ ވެސް ފެނިގެންދާނެ އެންމެ ޒުވާން ކެބިނެޓް. އަދި މިވަރުން އެކަނި ފުދެނީކީ ނޫން. އެކި އެކި މުއައްސަސާތަކުގަ، އެކި އެކި އޮފީސްތަކުގަ ހިތްވަރާއެކީ މަސައްކަތް ކުރައްވާ، ދިވެހިރާއްޖޭގެ ގައުމީ ނާ އަމާންކަމުގެ އައްސޭރިއަށް މި ދަތުރުކުރުމުގަ އަޅުގަނޑާއެކީ ފަޅުވެރިންގެ ގޮތުގަ ތިއްބެވި ޒުވާނުން. އެމަ ޒުވާނުންގެ ތާޒާ ލެޔާ، ލޭގެ ޖޯޝާއެކީ ދިވެހިރާއްޖެ އަމާން އޮމާން އައްސޭރިއަކަށް މި ގެންދެވެނީ، ބަނދަރަކަށް މި ގެންދެވެނީ، ހަމަ ޒުވާނުން ގައުމަށްޓަކާ އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކުރައްވާތީ. މީގެ ކުރީގަ އަޅުގަނޑުމެން އަޑުއަހަނީ ޒުވާނުންނާ ކުށްތަކާ ގުޅިފައި މިންވަރު. ކޮންމެހެން މި ބަހުސަކަށް ދާކަށް ނޫން. އެކަމަ ހަމަ އެ ޒުވާނުންގެ ތެރެއިން އަޅުގަނޑު މި ދެންނެވި ކަހަލަ ނޫކަށި ފުރާގެ ޒުވާނުންގެ ޖިހާދު އަޅުގަނޑުމެންގެ ރާއްޖެ އަމާންތަނަކަށް ހަދާދީފައި ވެސް އޮތީ. އަދި މިއަދު ދިވެހިރާއްޖެއަށް މި ދިމާވާ ގޮންޖެހުންތަކުން ކުރިއަރާ، އަދި ދިވެހިރާއްޖެއަށް ބޭނުންވާ ތަރައްގީ ގެނައުމުގަ އެންމެ އިސް ސަފުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މި ތިއްބެވީ. އަޅުގަނޑު ކަންނޭނގެ ނޫކަށި ފުރާ ކަމެއް، އެހެން ނަމަވެސް ޝައްކެއް ވެސް ނެތް ގޮތުގަ ހަމަ ޒުވާނުން. ޒުވާންކަމުގެ ޖޯޝާއެކީ ގައުމެއް ކުރިއަށް ދާނީ. ގައުމުގެ ދިރުމުގެ ހަކަތައަކަށް ވާނީ ޒުވާނުންގެ ހިތްވަރާ، ޒުވާނުންގެ އަޒްމާ، ޒުވާނުން މަސައްކަތް ކުރަން ކެރޭ މިންވަރު. ޒުވާނުން ލައްވާ މަސައްކަތް ކުރުވައިގެން، ޒުވާނުންނަށް އިތުބާރު ކޮށްގެން، ޒުވާނުންނަކީ މަގުން ކައްސާލާ ބައެއް ނޫންކަމަށް އެ އިތުބާރާ އެ ޔަގީންކަން އޮވެގެން، ކައްޕިއެއްގެ ދަށުގަ މަސައްކަތް ކުރާކަން ވަންޏާ، މިއަށްވުރެން ވަކި ޝަރަފްވެރި، މިއަށްވުރެން ވަކި ބާއްޖަވެރި ޓީމެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މަސައްކަތް ކުރަން ލިބޭނެހެންނެއް. އެމަ މިއަދުގެ ސަރުކާރުގެ ވެސް މި މަސައްކަތް ކުރެވެނީ ޒުވާނުންގެ ޖޯޝާ، ޒުވާނުންގެ ފޯރިޔާ، އަދި ޒުވާނުންގެ ކޮމިޓްމަންޓް އަޅުގަނޑު ބަލާ ކޮންމެ ދާއިރާއަކުން ލިބޭތީ. އަޅުގަނޑުމެން މި ދެންމެ ދާދި ދެންމެއަކު މި ފާހަގަ ކުރި، އަދި އެބޭފުޅުންނަށް އިއްޒަތާ ޝަރަފް މި އެރުވުނު ދާއިރާތަކުން ވެސް އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ޒުވާނުން. ޒުވާނުންގެ މި މަސައްކަތަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ދިވެހި އެހެން ޒުވާނުންނަށް އަދި ދިވެހި އެހެން ރައްޔިތުންނަށް ރޯލް މޮޑެލްތަކެއް ދައްކައިދޭ ކަމެއް، ނަމޫނާތަކެއް ދައްކައިދޭ ކަމެއް. ދަންނަވަން މިއުޅެނީ ޒުވާނުންގެ ޝަރަފްވެރި އިނާމަކާ ހަމަޔަށް ވަޑައިގަތީމަ، ހަނާން 22 އަހަރުގަ ހިތްވަރު ދިނުމަށް ގައުމީ އިނާމް ހާސިލް ކުރެއްވި. އެންމެ 22 އަހަރުގަ ދިވެހިރާއްޖޭގެ ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމް ހާސިލް ކުރެއްވި. އެހެންވީމަ، ކުރިއަށް މިއޮތީ ހަމަ ވަރަށް ދިގު ހިޔަންޏެއްގަ ފަހަތުގަ ހުންނަވައިގެން ކުރައްވަން ޖެހޭ މަސައްކަތްތަކެއް. ހަނާންގެ މަސައްކަތް ބަލައިގެން، އެތައް ބައިވަރު ދިވެހި ޒުވާނުންތަކެއް ހަނާން ރޯލް މޮޑެލެއް ކަމަށް ދެކޭ. އެހެންކަމަށް ވަންޏާ، ހަނާންގެ ލައިފްގަ ބާކީ އޮތްބައި ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އެބަ ހަވާލުވޭ. ރޯލް މޮޑެލެއްގެ ނަމޫނާ ޝަޚްޞު އެބަ ދައްކައިދޭން ޖެހޭ. ހަނާންގެ ފަހަތުން ނޫނީ ހަނާންގެ ހިޔަނީގަ ހިނގާ އެތަކެއް ކުދިންނެއް ވާނެ. ދެން މިހާރު ތަންކޮޅެއް ޓްވައިލައިޓަށް ދަނީ ކަންނޭނގެ. އެހެންނަމަވެސް މިކަހަލަ ރޯލް މޮޑެލުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ޖަލްސާތަކުން ފެނިގެން މިދަނީ. އަޝްފާގް ނޫނިޔާ ކުޅިވަރުގެ ދާއިރާ ނަމަ ދަގަނޑޭ. ކާކުތޯ ދިވެހިރާއްޖޭގެ ރޯލް މޮޑެލެކޭ ނުބުނާނީ؟ ޝަހީދު ހުސެން އާދަމް. ކާކުތޯ ޝަހީދު ހުސެން އާދަމްގެ ހިތްވަރާ އަޒްމާ އަދި ގައުމު ދިފާއުކުރުމާ އެހެން ރައްޔިތުންނަށް ހިޔާވަހިކަމާ މިނިވަންކަމާ ދިވެހިރާއްޖެއަށް ސިޔާދަތު ގެނެސްދިނުމުގަ އޭނާގެ ފުރާނަ ޤުރުބާންވެ ދިޔައިރު، ގައިގަ ހުރި ހުރިހާ ލެއެއް ބިމަށް އޮއްސިގެން ދިޔައިރު، ކާކުތޯ އޭނާގެ ނަމޫނާ އެމިއުލޭޓް ކުރަން، ނޫނިޔާ ނަމޫނާ ނަކަލު ކުރަން ބޭނުން ނުވާނެ؟ ހަމަ ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ރަން މެޑަލް މި ގެނެސްދެނީ. ހަމަ ކުޅިވަރުގެ ދާއިރާއަށް ބަލާކަމަށް ވަންޏާ މޫސާ ސާއިދު ކީއްވެގެންތޯ ރޯލް މޮޑެލަކަށް ނުވާނެ؟ ރާއްޖޭގެ ފެންވަރުގަ އަދި ސަރަހައްދީ ފެންވަރުގަ ފާހަގަކުރެވޭ ބޭފުޅުން މި ތިއްބެވި. އެތްލީޓުން، ސްޕޯޓްސްމަނުން، އަދި ސްޕޯޓްސް ދާއިރާގަ ހަރަކާތްތެރިވާ ބޭފުޅުން. ރަފިއްޔާ ދެންމެ އިނާމެއް ގެންދެވި. ރަފިއްޔާގެ ކުޅަދާނަ މަސައްކަތާ އަދި މި ސަރަހައްދުގަވެސް ރަފިއްޔާ ފާހަގަކުރެވޭ ގޮތުން ކީއްވެގެންތޯ ދިވެހި އެހެން ޒުވާނުން، ޒުވާން ފިރިހެން ކުދިން، ޒުވާން އަންހެން ކުދިން ރަފިއްޔާގެ ނަމޫނާ ނަކަލު ނުކުރާންވީ؟ އެމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒުވާނުންގެ އިނާމު ހާސިލްކުރާ ކޮންމެ ބޭފުޅެއްގެ ކޮނޑުގަ އެޅިފަ އޮންނަ މަސްއޫލިއްޔަތު އިތުރުވެގެން މިދަނީ އިނާމާ ހަމަޔަށް ވަޑައިގަތީމަ. ދެން އެންމެން ވެސް ބަލަނީ އެބޭފުޅެއްގެ މަސްއޫލިއްޔަތާ، އެބޭފުޅެއްގެ ކޮންޓްރިބިއުޝަން ކިހާ ވަރަކަށް އިތުރުވަމުން ދާނެތޯ. މިއިން އެއްވެސް މީހަކީ އާދައިގެ އިންސާނަކަށް ވެގެން ވާނެ ކަމަކަށް ދިވެހި އެހެން ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ. މިއިން އެއްވެސް މީހަކީ ކުށެއް ކުރާނެ މީހެއް ކަމަށް، މުޖްތަމަޢުގަ، މުޖްތަމަޢު ބަލައި ނުގަންނަ ފަދަ ސިފައެއް ދައްކަފާނެ މީހެއް ކަމަކަށް ގަބޫލެއް ނުކުރާނެ. މިއިން ކޮންމެ މީހަކީ ރޯލް މޮޑެލެއް. އެހެންވީމަ ރޯލް މޮޑެލަކަށް ވާއިރު، ނޫނިޔާ ޒުވާނުންގެ ޝަރަފްވެރި އިނާމުގެ ހައްގުވެރިޔަކަށް ވީމަ، ދެން ހިނގަން އޮންނަ މަގުގެ ޒިންމާ މަސްއޫލިއްޔަތު މާ ބޮޑުވެގެން އެބަދޭ. އަބަދުވެސް މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރުވެސް އަޅުމެން ދައްކަނީ މިނިވަންކަމަކީ ބޮޑު ޖިހާދަކަށް ފަހު ނަމަވެސް ހާސިލް ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ކެރުންތެރިކަމާ ހިތްވަރާ އަދި ﷲ ގެ މިންވަރުފުޅު މިކަންކަމުގަ ހިމެނިގެން ވާކަމަށް ވަންޏާ މިނިވަންކަމަކީ ހުރިހާ ރައްޔިތުންގެ ހައްގެއް. އެކަން މިނިވަންކަން ގޮންޖެހުންތަކުގެ ތެރޭގަ ގަދަ ކަނޑެއްގެ ތެރޭގަ ދެމެހެއްޓުމަކީ އާދައިގެ ކަމެއް ނޫން، ސަހަލު ކަމެއް ނޫން. އެހެންވީމަ މިރޭގެ އިނާމް ހާސިލް ކުރެއްވި ބޭފުޅުންނަށް ވެސް އެންމެ ބޮޑު މަސްއޫލިއްޔަތަކަށް ވަނީ ހަމަ މި ދެންނެވި ކަހަލަ މަސްއޫލިއްޔަތެއް. ކުޑަ ހުސެން، ހުސެން ހަލީމް ކީއްވެގެންތޯ ރޯލް މޮޑެލަކަށް އަޅުގަނޑުމެން ނުދެކެންވީ؟ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ވަރުގަދަ ރޯލް މޮޑެލެއް. މި ބޭބޭފުޅުންނަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެނގެނީ ކުރާ މަސައްކަތުގެ އެކްސެލެންސް ނޫނިޔާ ކުރިބޯށްޓާ ހަމަޔަށް ދިޔުމުގެ އަޒްމު، ހިތްވަރު، އެއީ އެބޭފުޅުން ގެންގުޅުއްވަން ޖެހޭ އެއްޗަކީ. ކުރާ މަސައްކަތެއް އެ ދާއިރާއަކުން ކުރިބޯށްޓާ ހަމަޔަށް އެބަ ދެވެންޖެހޭ. މީޑިއޯކްރިޓީއަކީ ގަބޫލުކުރެވޭ އެއްޗަކަށް ނުވޭ. އެ ދާއިރާއާ ހަމަޔަށް ދާން، ރޯލް މޮޑެލްއާ ހަމަޔަށް ދާން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތް ވާހަކައަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހިމެނިގެން ވަނީ މިކަހަލަ ލީޑަރުންނާ އެކްސެލެންސާ ހަމަޔަށް ދާ ޒުވާނުން، އަދި އެކްސެލެންސާ ހަމަޔަށް އެކި ދާއިރާތަކުން އެ މިނިސްޓަރުގެ ޕެޓަށް ވެގެން ނަމަވެސް، ވަޒީރުންގެ ތެރެއިން ވެސް ވަޑައިގަންނަވާ ބޭފުޅުންނާ، އަދި މިކަހަލަ އެތައް ބައިވަރު ނަމޫނާ މިސާލުތަކެއް ދައްކަވައިދޭ ބޭފުޅުންތަކެއް. އެއީ އެކްސެލެންސް. ކުރިބޯށްޓާ ހަމަޔަށް ދިޔުން، ކަމެއްގެ ދާންވީ އެންމެ އުސްމިނާ ހަމަޔަށް ދިޔުން. އެކަމަކު، އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ހިމެނެނީ އެނޫން ފެންވަރުގެ މީހުން ވެސް. އެނޫން ފެންވަރުގެ މީހުންނަށް ބަލާކަށް ވަންޏާ މިރޭ އަޅުގަނޑު ހަމަ ހިތްވަރު ދޭން ބޭނުންވަނީ، މި އެކްސެލެންސާ ހަމަޔަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ އިތުރަށް މިދެންނެވި ހުރިހާ ފަރާތްތަކަށް، ދިވެހި ޒުވާނުންނަށް ރާއްޖެ ދިމާވެފަ ހުރި ކަންތައްތަކާ އަދި ބަވަނަވެފައި ދުނިޔެއެއްގަ ރާއްޖެއާ ހަމަޔަށް އިންޑިއާ ކަނޑުގެ އޮއެވަރުގެ ތެރެއިން މިއަންނަ ކަންތައްތަކަށް ބަލާއިރު، ނޭދެވޭ ކަންތައްތަކަށް ބަލާއިރު، އަޅުގަނޑުމެން ޚިޔާލަށް އެބަ ގެންނަން އެބަ ޖެހޭ. ކުށަކާ ނުލާ، ކުށަކާ ނުލާ މީހާގެ އުމުރުގެ ބާކީ ބައި ހޭދަކޮށްލާ ޒުވާނަކީ އެ ކުރަނީ ގައުމިއްޔަތަށް ވަރަށް އަގުހުރި، ވަރަށް މަތިވެރި ޚިދުމަތެއް. ކުށަށް އަރައިގަތުން މިއީ ޠަބީޢީ ގޮތުން އިންސާނުންނަށް ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑަކަށް ނޭނގެ އެއްގޮތަކަށް ދީނީ ވާހަކައެއް ދައްކާކަށް ނޫން. އެކަމް އަޅުގަނޑުމެން އިންސާނުން އުފެދިފަ މިވަނީ ހަމަ ޟައީފް ބައެއްގެ ގޮތުގަ. ނިކަމެތި، ސެންސިޓިވް، ކުށްތަކަށް، އެހެން މީހުންގެ ހައްގުތަކަށް އަރައިގަނެވޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފަސޭހަކަމާއެކީ އެ ދިމާލަށް ދާން އުޅޭ ބައެއްގެ ގޮތުގަ. އެހެންވީމަ، ކާކުތޯ ބުނީ؟ ކާކުތޯ ބުނީ އެއްވެސް މީހެއްގެ ޙަޔާތުގަ އޭނަ އިށީންނަ ހުރިހާ އިމްތިޙާނުތަކުން އޭނަ ރަންވަނަ ހޯދާނެ؟ ނޫން. ރަނގަޅު ވާހަކައެއް ނޫން. އެއްވެސް މީހަކު އިށީންނަ ހުރިހާ އިމްތިޙާނަކުން ފާސްވެފަކެއް ނުހުންނާނެ. ފާސްވެފަކެއް ނުހުންނާނެ. ގައުމުތަކުގެ ވެރިން އެބޭފުޅުންގެ އެކަޑަމިކް ރެކޯޑަށް ބައްލަވާ. އިންޑަސްޓްރީގަ ކުރިއަށް ތިބި މީހުން، އެ މީހުންގެ ޕަރފޯމަންސަށް ބައްލަވާ. އެކަޑަމިކް ޕަރފޯމަންސް ބައްލަވާ. އެކަމަކު ކުރާ މަސައްކަތަށް އަޒްމާ ކޮންވިކްޝަނާއެކީ މަސައްކަތް ކުރާކަމަށް ވަންޏާ، ކުރިބޯށްޓާ ހަމަޔަށް ވާސިލުވުމަކީ ހަމައެކަނި ފޮތުގެ ތަޢުލީމް ގިރާލައިގެން ދަސްކޮށްގެން ހުރި މީހެއްގެ ހައްގެއް ނޫން. އެއީ ހަމަ ކޮންމެ މީހަކަށް ވެސް ހޯދިދާނެ ކަމެއް. އެހެންވީމަ، އެވްރެޖް ނޫނިޔާ އެކްސެލެންސުން އެހެން ފެންވަރުތަކުގަ މިއުޅޭ ކުދިންނާ ދޭތެރޭގަ އަޅުން ބުނަން ބޭނުންވާ ވާހަކައަކީ، ތީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ގައުމު ބިނާކުރުމުގަ ހިތްވަރު ހުރި، އަދި ތި ކުދިންގެ ހިތްވަރުން ގައުމު ކުރިއަށް ދާން ގިނަ ގުނަ މަސައްކަތްތަކެއް، ގިނަ ގުނަ ހިއްސާތަކެއް ދެވިދާނެ ކުދިންތަކެކޭ. އަޅުގަނޑުގެ ފޮތުގަ ކުށެއް ނެތި ޒުވާން އުމުރުގަ ކުށެއް ނެތި ރަނގަޅު އާބާދީއެއް ބިނާކޮށް، ރަނގަޅު އާއިލާއެއް ބިނާކޮށް، އާބާދީއަށް ކޮންޓްރިބިއުޓްކޮށް، އަދި ރައްޔިތުންގެ ޚިދްމަތްތަކަށް ދަރުމަޔަށް މަސައްކަތް ކުރިކަމުގަ ނަމަވެސް، ކުޅިވަރު ރޮނގުން ކަމަށް ވިޔަސް، އުނގަންނައިދިނުމުގެ ރޮނގުން ކަމަށް ވިޔަސް، މި ކަހަލަ ކޮންމެ ދާއިރާއެއްގަ ޚިދްމަތް ކުރާ ކޮންމެ މީހަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ގައުމު ބިނާކުރުމުގަ ހަމަ ފައްކާ ދިވެހި ސިފަތައް ހުރި ދިވެހި ކުއްޖަކަށް ވެގެން އެބަދޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހި ޒުވާނުންނަކީ ކުށަށް އަރާ ނުގަންނަ، އެހެން މީހުންނަށް އިޙްތިރާމް ކުރާ، އެހެން މީހުންގެ ވެސް ހައްގުތަކަކާ ދެގެ ދޭތެރޭގެ އިންފާރެއް ވާކަމަށް، އަދި އަޅުގަނޑުމެން އެކަކު އަނެކަކު ހިނގާއިރު ދަތި ނާޅުވާ ބަޔަކަށް ވެގެން ދިޔުން. އެހެންމަ މިކަންކަން ކުރާ ކޮންމެ ޒުވާނަކީ އެއްވެސް ގޮތެއްގަ އެކްސެލެންސާ ހަމަޔަށް އައިސް ހުރި ޒުވާނަކަށް ނުވާނެ. އެހެންނަމަވެސް ޒުވާނުންގެ ދުވަހެއްގަ އަޅުގަނޑުމެން ފާހަގަ ކުރާއިރު ޝައްކެއްވެސް ނެތް ގޮތުގަ ދާއިރާތަކުން އެންމެ ވަރުގަދަ، އެންމެ ރީތި ރަން ވަނަތައް ހޯއްދަވާ ފަރާތްތަކުގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރުމަކީ ކުރަން ޖެހޭ ކަމެއް. އެކަމް އޭގެ މާނަޔަކީ ދެން ތިބި ބޮޑު އާބާދީ، ބޮޑު ނިސްބަތް އަޅުގަނޑު ހަނދާން ނެތިނީކީ ނޫން. އެމީހުންގެ ހިއްސާއަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ބޮޑު ހިއްސާއެއް. އަޅުގަނޑު ހަމަ ސަމާސާ މިސާލެއް ހިތަށް ގެންނާނަން. އަޅުގަނޑުމެން އެންމެންނަކީ ޑޮކްޓަރުންނަށް ވެއްޖިއްޔާ ހަމަ ގައިމުވެސް ބަލިމީހުންނެއް ނޫޅެން ދެއްތޯ؟ އެހެންވީމަ ހުރިހާ އެންމެންނަކީ އެކްސެލެންސާ ހަމަޔަށް ދާނެ ބައެއް ނޫން. އެކްސެލެންސާ ހަމަޔަށް ދާނެ މީހުން އުޅޭނެ ޝައްކެއްވެސް ނެތް ގޮތުގަ މީ ލީޑަރސް. އެކަމް އެމީހުން ދެން ދައްކުވައިދޭ މިސާލުތަކަކީ، އެމީހުން ދައްކުވައިދޭން ޖެހޭ ކަންކަމަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އެމީހުންނާ ހަވާލުވެފައި އަމާނާތް. މަސްތުވާ ތަކެތީގެ ޝިކާރައަކަށް ވެފަ، ސަލާމަތްވެފަ ހުރި ކުއްޖަކު، ދެން އެ ކުއްޖަކީ އެ ދާއިރާއިން އެތައް ބަޔަކަށް ކައުންސެލިން ދީ، އެ ދާއިރާއިން ދިވެހި ވެއްޓަށް ފެތޭ ޓެކްސްޓް ފޮތެއް ލިޔެދީ އުނގަންނައިދޭ މީހަކު އެނބުރި މަސްތުވާ ތަކެއްޗާ ދިމާލަށް ދިޔުން އެއީ އަޅުގަނޑުމެން ހިތަށް ބަލައިގަންނަން ފަސޭހަ ކަމަކަށް ނުވާނެ. އެއީ ހިތްދަތި ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން މިކަހަލަ ބޭފުޅުން އެބަ ފާހަގަ ކުރަން. އެހެންވީމަ އެކްސެލެންސާ ހަމަޔަށް އައުމަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ބޮޑު ތަކްލީފެއް. އަދި އެ ތަކްލީފް އިތުރުވެގެން ދަނީ އެގޮތުގެ މަތީގަ ދެމި ހުންނަ ރޯލް މޮޑެލަކަށް ވާތީ، ޕަބްލިކް އެކްސްޕެކްޓޭޝަން، ސޮސައިޓަލް އެކްސްޕެކްޓޭޝަން އެމީހަކާ ދޭތެރޭގަ އޮންނަ މިންވަރު އިތުރުވާތީ. އާދެ، ޒުވާނުންނަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ، އަޅުގަނޑުމެންގެ މި ސަރުކާރު ގަބޫލުކުރާ ގޮތުން ވެއްޖެއްޔާ، ދިވެހިރާއްޖޭގެ މިހާރު، ދިވެހިރާއްޖޭގެ މާދަމާ، އަދި ދިވެހިރާއްޖޭގެ ދެން އޮންނަ ޖީލްތަކުގެ ވެސް އެންމެ އިސް ދައުރެއް އަދާކުރާނެ މީހުން. ދެންމެ މިނިސްޓަރުގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރެއްވި ޒުވާނުންގެ އާބާދީ މިހާރު އޮތްވަރު. މި ޒުވާނުންގެ އާބާދީއަށް ވިސްނާކަމަށް ވަންޏާ، ސިޔާސީ މީހުން ކުރާ މަސައްކަތުގަ ޒުވާނުންގެ ޑިމޮގްރަފީ ނޫނިޔާ ޕޮޕިއުލޭޝަންގެ ޑިމޮގްރަފީ ޚިޔާލަށް ގެނެސްގެން ނޫނިޔާ އެއްވެސް ޕްލޭނިން މަސައްކަތެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ޒުވާނުންނާ ދޭތެރޭގަ އިހުމާލު ވަންޏާ އިހުމާލު ވެވިފަ އޮތީ މިދެންނެވި ކަހަލަ އެނާލިސިސްގެ ތެރޭގަ މި ޑިމޮގްރަފީ އިންޕުޓެއްގެ ގޮތުގަ ނުހިމަނާތީ. އެކަމަކު، މިއަދުގެ އާބާދީގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަކީ ޒުވާނުން ކަމަށް ވާކަމަށް ވަންޏާ، މީގެ މާނަޔަކީ ކުރިއަށް އޮތް އަންނަން އޮތް އެއް ޖީލް އެކީވެގެން ދާނީ ހަމަ ޒުވާން އާބާދީއަކަށް. އެހެންވީމަ ދެންވެސް އިތުރުން އެ 25 އަހަރަށް އަޅުގަނޑުމެންގެ ހުރިހާ މަޝްރޫޢުތަކެއް ބިނާވެގެން ދާންޖެހެނީ ޒުވާނުންނަށް ކުރިމަގު ހޯދައިދޭން، ޒުވާނުންގެ ކަންތައްތައް އިތުރުކޮށްދޭން. މިއަދު އާބާދީގެ ދެބައިކުޅަ އެއްބަޔަކީ ޒުވާނުން ކަމަށް ވަންޏާ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އެމީހުން މެދު އުމުރަށް ދާއިރު، ނޫނިޔާ އެމީހުން ދޮށީ އުމުރަށް ދާއިރު، ކޮންމެ މީހަކު އެކެއް، ދޭއް، ތިނެއް، ހަތަރު ޒުވާން ދަރިން އުފައްދާނެ. 20 އަހަރާ ހަމަޔަށް ދާންވާއިރު، އެ ޒުވާނުންތަކަކީ އަނެއްކާވެސް މިއަދުގެ ޝަރަފްވެރި މަގާމްތައް ހާސިލް ކުރާނެ މީހުން. ދައުލަތް ހިންގުމުގަ، ކުޅިވަރުގެ ދާއިރާގަ، މުޖްތަމަޢަށް އެކި ރޮނގުރޮނގުން ރީތި ނަން ހޯދައިދިނުމުގަ. އެހެންވީމަ ދިވެހިރާއްޖެއަކީ މިވަގުތު އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ނަސީބު ރަނގަޅު ގައުމެކޭ. ޔޫރަޕްގެ ނޫނީ އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކަށް ބައްލަވާ. އޭޖިން ޕޮޕިއުލޭޝަން. މުސްކުޅިވަމުންދާ އާބާދީއެއް އެއޮތީ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިއޮތީ ޒުވާން އާބާދީއެއް. ޒުވާން އާބާދީއަކީ ޒުވާން ޖޯޝް، ޒުވާން ލޭ، ވައިބްރަންސް، އިޤްތިޞާދަށް ބޭނުންވާ ކަންތައް، އިޖްތިމާޢީ ގޮތުން ބޭނުންވާ ކަންތައްތައް ކުރިއަށް ދިޔުމުގެ ހިތްވަރާއެކީ ހިނގަން ތިބި ބަޔަކު ތިބިކަން ދައްކައިދޭ އާބާދީއެއް. އެކަމަކު، މެޗޫރިޓީއަށް ގޮއްސަ ޕްލެޓޯވެފަ އޮންނަ ޕޮޕިއުލޭޝަންތައް މިއޮތީ އެއްވަނަ ދުނިޔޭގެ ގައުމުތަކުގަ. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް ދައްކައިދެނީ، މި ބަވަނަވާ ދުނިޔެއެއްގަ މީން އަޅުގަނޑުމެންނަށް ދައްކައިދެނީ، އަޅުގަނޑުމެން ޒުވާނުންގެ މަސައްކަތް ކުރުމުގަ ހިތްވަރު ހުރިއްޔާ، ރޫހު ހުރެއްޖެ ކަމަށް ވަންޏާ، އެއްވަނަ ދުނިޔެ ބީޓް ކުރެވޭނެ ކަންތައްތަކާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދެވޭނެކަން. އެއީ، އެ ސޮސައިޓީތައް، އެ އާބާދީތައް މެޗުއަވަމުން ދާތީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ. ކީއްކުރަންތޯ؟ ދިވެހިރާއްޖޭގެ މިއަދުގެ ސަރުކާރުގެ ސިޔާސަތަކަށް ވެގެން މިއުޅެނީ ޒުވާނުންގެ ޝަހަރެއް ބިނާކުރަން. ޒުވާނުންނަށް ބޭނުންވާ ކަންތައްތަކެއް ކޮށްދޭން މިއުޅެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ޚިޔާލަށް އެބަ ގެންނަން ޖެހޭ. މިއަދުގެ ދުނިޔޭގަ، ޓެކްނޮލޮޖީގެ ދުނިޔޭގަ، އަދި ނޮލެޖް ބޭސްޑް އިކޮނޮމީއެއްގަ ހުރިހާ މަސައްކަތަކީ ފަހުމް ކުރުމުގަ، ދަމާގަތުމުގަ، އަޅުގަނޑުމެންނަށް އެނގުންވުމުގަ، މޭރުންވުމުގަ، ޒުވާނުންގެ ހަކަތަ، ޒުވާނުންގެ ވިސްނުން އެކަންކަމުގަ ޝާޕް ކަންތައްތައް. ދެބައި އުމުރަށްވުރެ މައްޗަށް ގޮއްސަ ތިބި މީހުންނަށް، ނޫނީ ދޮށީ މީހުންނަށް އެ މައުލޫމާތު ހޯދުމަކީ ފަސޭހަ ކަމަކަށް ނުވޭ. މިއަދުގެ މައުލޫމާތަކީ ނެޓް ބޭސްޑް މައުލޫމާތު. އެހެންވީމަ މީ ފަރިތަކަމާއެކީ، ދޯޅުކަމާއެކީ މިކަމަކީ ޒުވާނުންގެ ތަރިކައެއް. މީ ޒުވާނުންގެ ރަސްމަގު. އެހެންވީމަ ޒުވާނުންނަކީ މިއަދުގެ ނޮލެޖް އިކޮނޮމީގަ އެންމެ މަތިވެރި ވަޒަނަކަށް ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ރާއްޖެއަށް ޚިދުމަތް ކުރެވޭ ފެންވަރުގަ ތިބި މީހުން. އެހެންވީމަ އަޅުގަނޑުމެން ދޮށީ މީހުން، ހަރު މީހުން އެބަ މިކަމަށް ޖާގަ ދޭން ޖެހޭ. ޒުވާނުން ކުރިއަށް އިސް ސަފަށް އެބަ ނެރެން ޖެހޭ. އެއީ، އެމީހުންނަކީ މި މައުލޫމާތު ހޯދުމާ، މިކަންކަން އަޅުގަނޑުމެންނަށްވުރެން އެތައް ގުނައެއް ފަރިތަ ބަޔަކަށް ވާތީ. މިއާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އަޅުގަނޑުމެން ޚިޔާލަށް މި ގެންނަން ޖެހެނީ، ދިވެހި ސަރުކާރުން، މިއަދުގެ ދިވެހި ސަރުކާރު ޒުވާނުންނަށްޓަކާ މި ކުރާ މަސައްކަތް މި ކުރަނީ ކީއްވެގެންކަން. އެއީ ދިވެހިރާއްޖެ މިއަދުވެސް، ދިވެހިރާއްޖެ މާދަމާވެސް، އަދި ދިވެހިރާއްޖެ މާދަން ނޫން އަނެއްދުވަސްވެސް އެއީ ޒުވާނުންގެ ގައުމަކަށް ވާތީ. އެހެންވީމަ ހުޅުމާލޭ 9 ހަފްތާގެ ތެރޭގަ ހިއްކިގެން، ހުޅުމާލޭގަ މިހާރު އިމާރާތް ކުރެވި، އާރާސްތު ކުރަމުންދާ އިންފްރާސްޓްރަކްޗަރަށް ބަލާކަމަށް ވަންޏާ، އެއީ ޒުވާނުންގެ އުއްމީދުތަކާ، ޒުވާނުންގެ ދިރުމާ ގުޅިފަ ހުރި ކަންކަން. އެއީ ކޮންމެހެން ރައީސް ޔާމީން ރަނގަޅުވެގެން ކުރާ ކަމެއް ނޫން. އެއީ ރައީސް ޔާމީން ކުރަންޖެހޭ ކަމެއް. އަދި އޭގެ ކުރީގަ ތިއްބެވި ރައީސުން ވެސް ކުރައްވަން ޖެހިފަ ހުރި ކަންކަން. ހުޅުމާލޭގަ މި ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ ހުޅުމާލޭގެ އިންފްރާސްޓްރަކްޗަރ އިތުރު ކުރުމުގެ އިތުރަށް އެންމެ ބޮޑު މަސައްކަތެއް ކުރެވެނީ ދައުލަތުގެ ބަޖެޓުން ސަރުކާރުގެ ޚަޒާނާއިން އެންމެ ބޮޑު ހޭދައެއް ކުރެވިގެން ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ޒުވާނުންނަށް މިއަދު އެންމެ ދަތިވެފައި ކަންތައް، ބޯހިޔާވަހިކަން، ގެދޮރުވެރިކަން. މި 15,000 ފްލެޓުގެ ބޮޑު ބައި މި ދަނީ ހަމަ ޒުވާނުންނަށް. ދިރިއުޅުން ފަށާ ޒުވާނުންނަށް މި ދަނީ. އަދި 15,000 ފްލެޓަކީ އަޅުގަނޑުމެންގެ ތަނަވަސްކަން މިއަދު ހުރި މިންވަރުން އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ތެރޭގަ މި ހުއްދަ ދީފަ، އަދި މި އަހަރާ އެކީ މި ކުރިއަށް ދަނީ. އެކަމް އިރާދަކުރެއްވިޔާ އަންނަ އަހަރަކީ ވެސް ހަމަ މިކަހަލަ އިތުރު ފްލެޓްތަކެއް އިތުރު ވާންޖެހޭ. އެއީ ދައުލަތުގެ ތަނަވަސްކަން ހުރި މިންވަރަކުން އެކަން ދާނެ. އަޅުގަނޑު ނެތިން އެއްގޮތަކަށް ވެސް ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ، ފެނިގެން ދިޔަ ރިޕޯޓް ތަކުރާރު ކުރާކަށް ވެސް، އަދި މިނިސްޓަރގެ ޓީމުގެ ފަރާތުން މިނިސްޓަރ ދެއްވި ވާހަކަފުޅު ތަކުރާރު ކުރާކަށް ވެސް. އެކަމް ކުރެވޭ މަސައްކަތުގަ ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރުގެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރަމުން ދިޔުމަކީ ހަގީގަތުގަ ވެސް ނުބައި މަގަށް ޒުވާނުން ދިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް. ޒުވާނުންނަށް މި ސަރުކާރުގެ ކޮމިޓްމަންޓް. އެމަ މިއަދުވެސް އަޅުގަނޑު ރީއިޓްރޭޓް ކޮށްލަން ބޭނުންވަނީ، އަދި އިތުރަށް އާކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ވައުދު. މި ސަރުކާރަކީ ޒުވާނުންގެ ކުރިމަގު އުޖާލާ ކުރުމަށްޓަކާ ޒުވާނުންނާއެކީ ހިނގާނެ ސަރުކާރަކީ. މި ސަރުކާރު ކަންކަން ނިންމުމުގެ ހިސާބުގަ ތިއްބެވީ ޒުވާނުން. އެހެންމަ ޒުވާނުންގެ ވިސްނުމާ، ޒުވާނުންނަށް ދަތިވެފަ ހުރި ކަންތައްތަކާ، ޒުވާނުންގެ އިޙްސާސްތަކަކީ އެކަންކަމާ އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ކަންކަން. އެހެންމަ ހުޅުމާލޭ ބިނާވެގެން ގޮސް، އަދި މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ބްރިޖެއް އެޅި، ހައްދުންމަތި ނޫން އެހެން ތަންތަނުގަވެސް ބޮޑެތި މަގުތައް ހެދި، އަދި މާލެއާ ތޮއްޖެހިފަ ހުރި ރަށްރަށުގަ މީހުން ނޭވާލާނެ އެކި އެކި ޕާކާ، އެކި އެކި ހުސްތަންތަން އުފެއްދުމުގެ ބޭނުމަކަށް ވަނީ ޒުވާނުންނަކީ ހަމައެކަނި ކޮފީ މޭޒު ކައިރީ ތިބޭ ބަޔަކަށް ވުމެއް ނޫން. ޒުވާނުންނަކީ ކޮފީ މޭޒު ކައިރީގަވެސް ތިބޭ ބައެއް. އެކަމް އޭގެ އިތުރުން ޒުވާނުންނާ ކުޑަކުދިންނާ ހިތްހަމަޖެހޭ ވެއްޓެއްގަ ދިރިއުޅޭ ބަޔަކަށް އެބަ ހަދަން ޖެހޭ. މީގެ ބޯނަސް ނޫނިޔާ މީގެ ޑިވިޑެންޑް އަޅުގަނޑުމެން އެންޖޯއި ކުރާނީ 10 އަހަރު، 15 އަހަރު ފަހުން. ހަމަ ގައިމުވެސް ތަފާތު ބަލިތަކުން އިރާދަކުރެއްވިޔާ ދެން އަންނަ އޮތް ޖީލް ސަލާމަތްވެގެން ދާނެ. ކިތަންމެ ތޮއްޖެހިފައި ތަނެއް ކަމުގައި ނަމަވެސް، އަޅުގަނޑުމެން މާލޭން ވެސް، ގދ. ތިނަދޫން ވެސް، އަދި އެހެން ބައިބޯ ރަށްރަށުން ވެސް މި ދައްކަނީ ހުސް ޖާގަ އުފެއްދޭނެކަން. ހުސް ޖާގަ އުފެއްދުމުގެ ބޭނުމަކީ މިދެންނެވިހެން ޒުވާނުންނަށް ބޭނުންވާ ވެއްޓެއް ގާއިމް ކުރުން. ކުށުން އަރައިގެންފައި ވެއްޓެއް ގާއިމް ކުރުން. ކުށުގެ ރެކޯޑްތަކުގަ ވާހަކަ ދައްކާކަމަށް ވަންޏާ، މި ސަރުކާރުގަ އެންމެ ފުރަތަމަ ފަހަރު އާދައިގެ ކުށްކުށުގެ ރެކޯޑް ސާފުކޮށްފަ، ގިނަ ކުދިންނަށް ވަޒީފާ ދެވޭނެ ފުރުސަތުތައް ތަނަވަސްކޮށްދިނީ. އެއީ ސަރުކާރުގެ ޑިރެކްޓެޑް، ޑިކްޓޭޓެޑް ޕޮލިސީއެއް. އެކަމަށް އަޅާ ނުލިނަމަ، އެކަން އޮންނާނީ ހަމަ ކުއްޖެއްގެ ކުށުގެ ރެކޯޑް އޮތްގޮތަށް. އެހެންނަމަވެސް، ގިނަ މަސައްކަތްތަކެއް ފުރަތަމަ އަހަރުން ފެށިގެން ކުރެވުނީ ފުލުހުންނާ ވާހަކަ ދައްކައިގެން އާދައިގެ ކުށްކުށުގެ ރެކޯޑު ކުދިންގެ ކިބައިން ފިލުވާލެވޭތޯ. އޭގެ މާނަޔަކީ އެ ކުއްޖާ ކުށެއް ނެތީކީ ނޫން. އެކަމް އޭގެ މާނަޔަކީ އެ ކުށުގެ ރެކޯޑު ސާފުކޮށްދިނީމަ، ދެން އެ ކުއްޖާއަށް ވަޒީފާ ލިބުމުގެ ފުރުސަތު ތަނަވަސްވެގެން ދާކަން. ހަމަ މިއާއެކީ އަޅުގަނޑުމެންގެ ޚިޔާލަށް މި ގެންނަނީ މިރޭގެ މި ޕްރޮގްރާމުން އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ. ޒުވާން ވިޔަފާރިވެރިން އުފެއްދުމަކީ މި ސަރުކާރުގެ އެއް އަމާޒު. ޒުވާނުންގެ ޕޮލިސީ މެނިފެސްޓޯގަ ނޫނީ މެނިފެސްޓޯގައި ޗެޕްޓަރތަކަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެއް އަމާޒަކީ ޒުވާން އޮންޓްރެޕްރެނަރުން، ޒުވާން ވިޔަފާރިވެރިން އުފެއްދުން. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީ ގެޓް ސެޓް ޕްރޮގްރާމް ހިނގަމުން އެދަނީ. ގެޓް ސެޓް ޕްރޮގްރާމްގެ ދެވަނަ ފިޔަވަހި މިހާރު ލޯންޗް ކުރެވިގެން އެދަނީ. ހަމަ އެއާއެކީ ގިނަ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތަކެއް ޓޫރިޒަމްގެ ސިނާއަތުން ލިބޭނެ އެއްކަމަކަށް ވާނީ، ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް ގެސްޓް ހައުސްތައް އާއްމުވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ ސަރުކާރުން ގެސްޓް ހައުސްތައް އާއްމުވެގެން ފުޅާވެގެން ދާކަށް ހުރަހެއް ނާޅާނެ. ހަމަ ވަރަށް ގިނަ ތަފާތު ރަށްރަށުގަ ގެސްޓް ހައުސްތަކަށް އެދޭ ކައުންސިލްތަކަށް ގެސްޓް ހައުސްއަށް އަޅުގަނޑުމެން ޖާގަ ދެމުން މި ގެންދަނީ. މީގެ ބޭނުމަކަށް ވަނީ އިންޓަގްރޭޓެޑް ޓޫރިޒަމްއާ ގެސްޓް ހައުސް ވިޔަފާރީގެ ތެރެއިން ގިނަ ޒުވާނުންނަށް ކުޑަކުޑަ ރައުސްމާލެއް ހިފައިގެން ނޫނީ އެވަރުގެ ބޮޑު އާމްދަނީއެއް ނުލިބޭ މީހުންނަށް ވެސް ޓޫރިޒަމްގެ ސިނާއަތަށް ކޮންމެސް ފެންވަރެއްގަ ވަދެވުމުގެ ޖާގަ ތަނަވަސްކޮށްދިނުން. އަޅުމެން ކެމްޕޭނުގެ ތެރޭގަ ވާހަކަ ދައްކަމުން އަޅުގަނޑު ބުނިން، އަޅުގަނޑުގެ އުއްމީދަކަށް ވަނީ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދާއިރު، އިޤްތިޞާދަށް އަންނަ އާރޯކަމާއެކީ 94,000 ވަޒީފާ އުފެދިގެން ދިޔުމޭ. އަޅުގަނޑުމެންގެ މިއަދުގެ ތަފާސް ދައްކާ ގޮތުން ވެއްޖާ، ﷲ ރަޙްމަތާއެކީ އިރާދަކުރެއްވިޔާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ނިމި، މި ހުޅުވެން ޖެހޭ 50އަކަށް ރިސޯޓް 2018 ވަނަ އަހަރުގެ ނިޔަލަށް ނޫނީ އޭގެ ކުރިން ހުޅުވިއްޖެ ކަމަށް ވަންޏާ، މި އަދަދު އެ އަޅުގަނޑުމެން ހީކުރި އަދަދަށްވުރެ މާ އިތުރު އަދަދަކަށް ވެގެން މިދަނީ. ފުރަތަމަ ފަހަރަށް ބައިނަލްއަގްވާމީ އެއާޕޯޓަކީ އަޅުގަނޑުމެންގެ އަމުރު މައުރޫފް ފުރިހަމަޔަށް ހިނގާ އެއާޕޯޓަކަށް ވެގެން ދިޔަ ދާދި އިހަކަށް ދުވަހު. ޖީއެމްއާރުގެ ކިބައިން އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ފައިސާއެއް ދައްކާފަ، މުޅި އެއާޕޯޓަކީ ދިވެހި ރައްޔިތުން ބޭނުން ގޮތަކަށް، ދިވެހި ރައްޔިތުން އެދޭ ގޮތަކަށް ތަރައްގީގެ ފުރުސަތުތައް ހޯދާ، އަދި ވަޒީފާގެ ފުރުސަތު ހަމައެކަނި ދިވެހިންނަށް ޚާއްޞަ ކުރަން ބޭނުން ކަމަށް ވަންޏާ، ދިވެހިންނަށް ޚާއްޞަ ކުރުމުގެ ފުރުސަތު ލިބިގެން މިދިޔައީ މިއަދު ދައްކަން ޖެހޭ ފުލް ޕޭމަންޓް އަޅުގަނޑުމެން ދައްކާ ނިންމީމަ. މީކީ ކުޑަކުޑަ ކަމެއް ނޫން. މީކީ އެއްގޮތަކަށްވެސް ކުޑަކުޑަ ކަމެއް ނޫން. ރާއްޖޭގެ ވެރިކަން ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން ވިދާޅުވަމުން ގެންދެވި، ދައުލަތުގެ ޚަޒާނާގެ ހުރި ފައިސާ ބަލާކަމަށް ވަންޏާ މީ ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ މިރޭވެސް ދަންނަވާނަން މީކީ ފަސޭހަ ކަމެއް ނޫން މި ކުރީކީ. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ، މިކަން ކުރުމުގެ ބޭނުމަކަށް ވަނީ ދިވެހި ޒުވާނުންގެ އުއްމީދުތަކާ ގުޅިފަ މިހިރީ ހަމައެކަނި ބޯހިޔާވަހިކަމެއް ގެދޮރުވެރިކަމެއް ނޫން. ގެދޮރުވެރި ޒުވާނުން އެބަ އެމީހުންނަށް އާމްދަނީތަކެއް ލިބެން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އެއާޕޯޓް ނިމިގެން، އެއާޕޯޓް ހުޅުވިގެން ދާއިރު، އެތައް ހާސް އިތުރު ވަޒީފާތަކެއް އުފެދިގެން ދާނެ ޚުދު އެއާޕޯޓުން. ދެން އޮތީ އެއާޕޯޓާ ގުޅިފަ ހުރި ޚިދްމަތްތައް. އެމަ 94,000 ވަޒީފާގެ އަދަދަކީ މިހާރު އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން އިރާދަކުރެއްވިޔާ އެޗީވް ކުރެވޭނެ، ހާސިލް ކުރެވޭނެ އަދަދެކޭ. އަޅުގަނޑުމެންގެ ހިތްވަރެއް ހުންނަންވީ، އަނެއްކާވެސް ނޫކަށި ފުރަޔާ ހަމަޔަށް މިއަންނަނީ، އަޅުގަނޑުމެން ހިތްވަރެއް ހުންނަންވީ، ގަބޫލު ކުރަންވީ މި އުފައްދާދޭ ވަޒީފާތަކަކީ އަހަރުމެން ނުކުމެ މަސައްކަތް ކުރަން ޖެހޭ ވަޒީފާތަކެއްކަން. އަޅުގަނޑުމެންގެ އާބާދީގެ ދެބައިކުޅަ އެއްބަޔަކީ ކަނބަލުން، އަންހެން ބޭފުޅުން. މި ވަޒީފާތަކަކީ ހަމަ ފިރިހެން ބޭފުޅުންގެ ވަޒީފާތަކެއް ގޮތަށް އަންހެން ބޭފުޅުން ދެކެން ޖެހެނީ މީ އަންހެން ބޭފުޅުންގެ ވަޒީފާތަކެއް ކަމަށް. އަޅުމެންގެ ތެރޭ ހަމައެކަނި ސަގާފީ ގޮތުން އައިސް އޮންނަ ޓަބޫއެއް ނޫނީ މަނާކަމެއް މިއޮންނަނީ އަންހެން ބޭފުޅުން އެކަންޏާ ވަކި ކަހަލަ މަސައްކަތްތަކަށް ކުރިމަތި ނުލުން. އެކަމް މިއަދުގެ ބައްޕައިންނާ މަންމައިން އެބަ ވިސްނަން ޖެހޭ މިއަށް ޖާގަ ހޯދައިދޭން. އަޅުމެންގެ ވިސްނުން ބަދަލު ކުރަން އެބަ ޖެހޭ. ކުރީގަ ސަގާފީ ގޮތުން އަޅުގަނޑުމެންނަށް ޓަބޫ ނޫނީ މަނާވެފަ ހުރި ބައެއް ކަހަލަ ވަޒީފާތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތު ލިބެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާން އަންހެނުންނަށް. އެމަ އަންހެނުން ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީން ނުފެންނާންވީ އެއްވެސް ސަބަބެއް ނެތް. އަޅުގަނޑު ކުރިން ވެސް ބުނަން، އަޅުގަނޑަކަށް އަންޑަސްޓޭންޑެއް ނުވޭ ހަމަ ހެލްމެޓް އަޅާލާފަ، މި ޑެނިމް ޖީންސް ލާފަ، އަންހެން ކުދިން ކީއްވެގެން ސުޕަވިޝަންގަ ނޫޅެންވީ؟ ކީއްވެގެންތޯ ނޫޅެވެންވީ؟ އަންހެން ކުދިންނަށް ބޯޑްރޫމް އެބަ ޖާގަ ހޯދައިދޭ ސަރުކާރުގެ ހަމަ ޑިރެކްޓެޑް ޕޮލިސީގެ ތެރެއިން. އަޅުގަނޑުމެންގެ ގައުމީ ޔުނިވަރސިޓީތަކަށް ބަލާކަމަށް، ދެ ޔުނިވަރސިޓީ ބަލާކަމަށް، ދެ ޔުނިވަރސިޓީގެ ސްކޫލް، ދެ ޔުނިވަރސިޓީގެ އާބާދީއަށް ބަލާކަމަށް، ކްލޯސް ޓު 70%، ގާތްގަނޑަކަށް 70% އެއީ އަންހެން ކުދިން. ހަޔަރ އެޑިއުކޭޝަންގެ އެޗީވްމަންޓަށް ބަލާކަމަށް، ބޮޑު އެޗީވްމަންޓެއް މިއޮތީ އަންހެން ކުދިންނާ ހަމަޔަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރިން ވިސްނި ހުރަސްތައް އެބަ އަޅުގަނޑުމެންގެ ސިކުނޑިން އެންމެ ކުޑަމިނުން ގިރާކޮށްލަން އެބަ ޖެހޭ. މި އުފެދޭ ވަޒީފާތަކަކީ ދިވެހި ޒުވާން އަންހެން ކުދިންގެ، ދިވެހި ޒުވާން ފިރިހެން ކުދިންގެ ހައްގެއް ކަމުގަ އެބަ ދެކިގަންނަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ މަސައްކަތަކީ ފުރުސަތު ހޯދާދެވޭނެ. ފުރުސަތުގެ ބޭނުން ހިފަން ޖެހޭ ބަޔަކީ ހަމަ ހަގީގަތުގަވެސް އޭގެ ހައްގުވެރިން ދިވެހި ޒުވާނުން. އެމަ ސަރުކާރުން މިކުރާ މަސައްކަތުގަ ﷲ ރަޙްމަތާއެކީ އުފެދިގެން ދާނީ 94,000 ވަޒީފާއެއް ނޫން. އެއަށްވުރެން މާ ބޮޑު ވަޒީފާގެ އަދަދެއް އުފެދިގެން ދާނެ. އަޅުމެން އިޤްތިޞާދަށް ބަލާކަމަށް ވަންޏާ، އަޅުމެންގެ އިޤްތިޞާދުގެ ހަކަތަ އެބަހުރި. އަޅުމެން 2018 އަހަރު ނިންމާފަ ދެން ގިރާކުރާއިރު، އަނެއް ފޭސްއަށް ގިރާކުރާއިރު، އަޅުމެން ކުރީގަ ވިސްނި ބޮލަކަށް ޖެހޭ ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތް އަޅުގަނޑު ގަބޫލުކުރީ ޑަބަލް ވާނެ ކަމަށް. އެކަމް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ އޭރު 5000ން އެއްވަރަށްވުރެން، އެއަށްވުރެން އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް. މިހާރުވެސް ގާތްގަނޑަކަށް 7000 ނޫނީ އެއަށްވުރެ މަތީގަ މި ކިޔަނީ. އެމަ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ގޮއްސަ، މިހާރު އިޤްތިޞާދީ ގޮތުން މި އިންވެސްޓް ކުރާ ހުރިހާ އިންވެސްޓްމަންޓެއްގެ ބެނިފިޓް، ފައިދާ، މަންފާ ދިވެހިންނަށް ލިބެން ފެށީމަ، ބޮލަކަށް ޖެހޭ ގައުމީ އުފެއްދުންތެރިކަން ނޫނީ ޖީބަށް ވަންނަ ލާރިއަށް ބަލާކަމަށް ވަންޏާ ފަރުދަށް ޖެހޭ މިންވަރު 12,000 ޑޮލަރަށްވުރެ މަތިވާން ޖެހޭނެ. އެކަމް އެއީ އިތުރު މައްސަލަތަކެއް ކުރިމަތި ނުވެ އަޅުގަނޑުމެން ކުރިއަށް ދާކަމަށް ވަންޏާ. އެއީ އިތުރަށް މަގުމައްޗަށް ނުކުމެ، ވަޒީފާ އަދާކުރުމުގެ ބަދަލުގަ ހަޅޭފަޅޭލެވުމަކީ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރާ ކަމަކަށް ނުވާ ކަމަށް ވަންޏާ. ކޮންމެ މީހަކު މަސައްކަތް ކުރަން ޖެހެނީ ބިނާ ކުރަނިވި ޖީލެއް އުފައްދާދޭ މީހަކަށްވާން، ރޯލް މޮޑެލުންތަކެއް އުފައްދަން. އެހެމަ ކޮންމެ މީހެއްގެ ފަރުދީ ޒިންމާއެއް އެބަ ގައުމުގެ ތަރިކައިން ތަންކޮޅެއް ބޭނުންވާ ކަމަށް ވަންޏާ، އެއްވެސް ވަރެއް ހިފަން ބޭނުން ކަމަށް ވަންޏާ، އޭނަ ގައުމަށް ދޫކޮށްލަން ޖެހޭ، އޭނަ ގައުމަށް އަދާކުރަން ޖެހޭ ދަރަންޏެއް އޮންނަކަން މިރޭވެސް އަޅުގަނޑުމެންގެ ޒުވާނުން ވެސް ހަނދާން ކުރަންވީ. ހައްގު ހޯދަން މަސައްކަތް ކުރުމަކީ ކުރަން ވާނެ ކަމެއް. އެކަމް އެއާއެކީ ގައުމު ބިނާކުރުމުގަ އޭނަގެ ޒިންމާއެއް އޮތްކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑު ހަމަ ރޯލް މޮޑެލުންގެ ވާހަކަ ދައްކާލީ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައި ފަރުދީ ޒިންމާ އިތުރުވެގެން ދާ މިންވަރު އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަން. ބަވަނަވެގެން ދުނިޔެ އަންނައިރު، އެންމެ އުނދަގުލީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އިޤްތިޞާދީ ބަސް އައިސް ހުއްޓާއިރު، އަޅުގަނޑުމެން އެ ބަހަށް ނޭރިދާނެތީ. We'll miss the bus altogether. އަޅުގަނޑުމެންނަށް ފުރުޞަތުގެ ބޭނުން ނުހިފިދާނެތީ. ދުނިޔެ އިޤްތިޞާދީ ފުރުޞަތުތަކެއް އަޅުގަނޑުމެން އައިސް ޓަކި ޖަހަންދެނެއް ބަލަހައްޓާކަށް ނޯންނާނެ. އަޅުގަނޑުމެން ޖެހޭނީ ފުރުޞަތުގެ ބޭނުން ހިފަން. މުޅި ދުނިޔެ އެއް ދުނިޔެއަކަށް ވެގެން މިދަނީ. އަދި މިދާ މިންވަރުން ދާކަމަށް ވަންޏާ، މުޅި ދުނިޔޭގަ މޮނިޓަރީ އެއް ފައިސާ ފޮއްޗެއް އޮތުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ވަރުގަދަ ދެ ފައިސާ މި އުޅެނީ. އެހެމަ ކީއްވެގެންތޯ އެއް ފައިސާއަކަށް ބަދަލު ނުވާންވީ؟ އެހެމަ އެއްވެސް ބޯޑަރެއް ނެތި މުދާ އެކްސްޕޯޓް ކުރުމާ، އެއްވެސް ބޯޑަރެއް ނެތި ޚިދުމަތުގެ ވިޔަފާރި ކުރުމާ، މިކަންކަމަށް ދުނިޔެ ހުޅުވާލެވިގެން މިދަނީ. އެހެންކަމަށް ވަންޏާ ދިވެހިން ވެސް މިކަންކަމަށް އިންތިޒާރު ކުރަންވާނެ، މިކަންކަމަށް ތައްޔާރު ވާންވާނެ، ފުރުޞަތު ޖާގައިގެ ބޭނުން ހިފަން ދަސްކުރަންވާނެ. ހިންގަވާ އަޅުގަނޑުމެންނާ ހަމައިން ފަށަމާ. ކީއްވެގެންތޯ މިއަދުވެސް އަޅުގަނޑުމެންގެ ވަޒީފާ ފުރުޞަތަށް އަޅުގަނޑުމެން އަދާ ނުކޮށް އެހެން ފަރާތްތަކަށް މި ލިބެނީ؟ ސަރުކާރުން ކުރާކަށް އަބަދު ފަސޭހަކަމެއް ނޫނޭ ބޯކޮށާ މީހުންނަކީ ދިވެހިންނަށް ހެދުން. ސަރުކާރުން އަބަދު ކުރަން ފަސޭހަކަމެއް ނޫނޭ ވިޔަފާރި ކުރާ މޭޒު ކައުންޓަރުގަ އިންނަ މީހަކީ ދިވެއްސަކަށް ހެދުން. މީ ގާނޫނުން ކުރަންޖެހޭ ކަންކަމެއް ނޫނޭ. އެކަމް ދިވެހިންނަށްޓަކާ އަޅުގަނޑުމެން އެ ހިސާބަށް ވެސް ހިނގައްޖެ. އެ ހިނގަންޖެހޭ އިތުރު އެއް މޭލު ވެސް އަޅުގަނޑުމެން ކަޑައްތު ކުރާނަން. އެކަމު ކީއްތޯ ވާނީ މީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރިއްޔާ؟ އަޅުގަނޑުމެންގެ ވަޒީފާތައް ހުންނާނެ އަބަދަކު 15,000ން، 20,000ން، 30,000ން މުސާރަ ލިބޭ ގޮތަކަށް ނޫން. އަޅުގަނޑުމެންގެ ސިނާއަތުގަ ހިމެނެނީ ތަފާތު ސިނާއަތްތައް. އެހެންމަ އަޅުގަނޑުމެން ވަޒީފާ އުފެއްދީމަ، ވަޒީފާގެ ފުރުޞަތުގެ ބޭނުން ހިފުމަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް ނޭދޭ ކުރިއެރުމެއް އެދޭނެ އެހެން ބަޔަކު ނޫޅޭނެ. އެހެންމަ އަޅުގަނޑުމެން ގައުމު ކުރިއަށް ގެންދަން ބޭނުން ކަމަށް ވަންޏާ، އަދި އަޅުގަނޑުމެން އެކި އެކި ޖިހާދުތަކުގެ ވާހަކަ ދައްކާފަ، އަދި އެކިއެކި އަބްޠާލުން ދިވެހިރާއްޖެއަށް ހޯއްދަވައިދެއްވާފަ ހުރި މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރުމަށް ކުރަމުން މަސައްކަތުގެ ފަޚުރާ ޝަރަފް އަޅުމެން ކޮންމެ ޖަލްސާގަ އާލާކުރާކަމަށް ވަންޏާ، މިއަދު މި ދެންނެވި ކަހަލަ އާދައިގެ ކަމެއް ކޮށްފިކަމަށް ވަންޏާ، ދިވެހިވަންތަ ސިފަތަކެއް ދިވެހިރާއްޖޭގަ އޮންނާނެ. ދިވެހިރާއްޖެއަކީ ދިވެހިން އުފައްދާ އެއްޗެއް. ދިވެހިރާއްޖެ ބައްޓަންވާނީ ދިވެހިން ވިސްނާ ގޮތަކަށް، ދިވެހިން އެދޭ ގޮތަކަށް. ދިވެހިރާއްޖޭގެ ކުރިމަގު ނިންމާނީ ދިވެހިން. އެހެންކަމަށް ވަންޏާ، ކަންކަމާ ކުރިމަތިލާ ދިވެހިވަންތަ ސިފަތަކެއް އަޅުމެންގެ އިޤްތިޞާދަށް، އިޖްތިމާޢީ ކަންކަމަށް، އަދި އަޅުމެންގެ ތަރުބިޔަތަށް، ކުދިން ތަރުބިޔަތު ކުރުމަށް ވެސް އަޅުމެން ގެނެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އެންމެ ވަރުގަދަ ދިވެހިވަންތަ ސިފަޔަކަށް ވެގެން މިދަނީ އިސްލާމީ ޢަޤީދާ. އެހެން އިސްލާމީ ތަރުބިޔަތާއެކީ ދެން އަޅުމެން ހުޅުވަމީ އަޅުމެންނަކީ މަސައްކަތް ކުރަން ކެރޭ، އިލަސްޓްރިއަސް، މަސައްކަތް ކުރާ ހިތްވާ ބަޔަކަށް ވާން މި ކުރެވޭ މަސައްކަތް. އެހެންވީމަ މި މަސައްކަތް ކުރުމުގަ ރޯލް މޮޑެލުން ވެސް މަސައްކަތް ކޮށްދެއްވަންވީ. އިތުރު މީހުންނަށް ވިސްނާދޭން މި ދިވެހިރާއްޖޭގެ ކަންކަން ކުރުމުގަ އަހަރުމެންނަށް ލިބޭ ފުރުޞަތު އަހަރުމެން ބޭނުން ހިފަން ޖެހޭ ކަމަށް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދިވެހިރާއްޖެއަކީ ޒުވާނުންނަށް ހިތްގައިމު، ޒުވާނުންނަށް ފަސޭހަ ފުރުޞަތުތައް އިތުރުވެފައި ދިވެހިރާއްޖެ. ޒުވާނުން މަސައްކަތް ކުރާ، އަދި ޒުވާނުން ދިވެހިރާއްޖޭގެ ކުރިމަގު ބައްޓަން ކުރަން ބޭނުންވާ ގޮތަކަށް ޒިންމާދާރުކަމާއެކީ އަންނަން އޮތް ޖީލަށް ޕާސް ކޮށްދޭނެ ދިވެހިރާއްޖެ. އަޅުގަނޑުމެންގެ ސަކްސެސްގެ ޓޯޗް ހިފައިގެން، އެ ޓޯޗް އަމާނާތްތެރިކަމާއެކީ އެހެން ޖެނެރޭޝަނަކަށް، އެހެން ޖީލަކަށް ރައްކާތެރިކަމާއެކީ ފޯރުކޮށްދެވޭ ޒުވާނުންތަކެއް އަޅުމެން ދިވެހިރާއްޖޭގެ އުފެދެން އެބަޖެހޭ. ޒިންމާދާރު ބަޔަކަށް ވާން އެބަޖެހޭ. ޝައްކެއް ވެސް ނެތް ގޮތުގަ މީގެ އަސާސަކީ ރަނގަޅު ތަރުބިޔަތާ ތަޢުލީމް. ދިވެހިރާއްޖޭގެ ތަރުބިޔަތާ ތަޢުލީމް ލިބޭ ދިވެހި ދަރިން މަދެއް ނޫން. އެހެންނަމަވެސް، އެ ލިބޭ ތަޢުލީމެއްގެ ބޭނުން ހިފާ މީހުން މިއަށްވުރެން އިތުރުވާން އެބަޖެހޭ. އަދި ގައުމުދެކެ ލޯބިވާން ދަންނަ މީހުން އިތުރުވާން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑެތި ފާސް ނަންގަވާ ވަޑައިގެން ކިޔަވާދެއްވާ ބޭފުޅުން ސިޔާސީ ޕޯޑިއަމްތަކަށް ވަޑައިގަތީމަ، އެ ބޭފުޅުން ހަނދުމަފުޅަކު މިކަމެއް ނުހުރޭ. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ޚިދުމަތްތެރި ބޭފުޅުން ވެސް ދައުރު ބަދަލުވެގެން ދިޔައިމަ ނޫނީ މަގާމް ބަދަލުވެގެން ދިޔައިމަ މިކަންކަން އަޅުގަނޑުމެން ޚިޔާލުގަ ހުންނަ ކަމެއް ނުވިސްނޭ. އަޅުގަނޑުމެންނަކީ މިއަދުވެސް ދިވެހިން، މާދަމާވެސް ދިވެހިން، ދެން އަންނަން އޮތް ޖީލެއްގަ ވެސް އަޅުގަނޑުމެންނަކީ ދިވެހިން. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ތަރިކައަކީ އަޅުގަނޑުމެން ފަރުދީ ގޮތުން އެކަކުވެސް މި ހިނގާ ބިންކޮޅަށްވުރެން ބޮޑު ތަރިކައެއް. އަޅުގަނޑުމެންގެ އަމާނާތްތެރިކަން އޮންނަންވީ ދިވެހި ބިމަށް. އަޅުގަނޑުމެން އަމާނާތްތެރިކަން އޮންނަންވީ އަޅުގަނޑުމެން އަމިއްލަ މަސްލަހަތު ހިމާޔަތް ކުރާކަށެއް ނޫން. އެހެންވީމަ މި ވިސްނުމުގަ މި އަޒުމުގަ ދާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި އުފައްދާ ދިވެހިރާއްޖެއަކީ ހަގީގަތުގަވެސް މުސްތަޤްބަލެއް އޮތް ދިވެހި ޖީލަކަށް، ދިވެހި ޒުވާން ޖީލަކަށް އުފެދިގެންދާ ހިތްގައިމު ހިތްފަސޭހަ ދިވެހިރާއްޖެއަކަށް ވެގެންދާނެ. އަޅުމެން ކޮންމެ މީހަކީ ބޯހިޔާވަހިކަން ކަށަވަރު ވެފަ އޮތް، އަޅުމެން ކޮންމެ މީހަކީ އާމްދަނީ އިތުރުވެ، އަދި މަސައްކަތް ކުރުމުގެ ޖޯޝާ ފޯރި ހުރި ނޫކަށިފުރައިގެ ޒުވާން ޖީލެއް އޮތް ދިވެހިރާއްޖެއަކަށް ވެގެންދާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިކުރާ މަސައްކަތު މާތް ﷲ ގެ ހެޔޮ ދަރުމަޔާ ތައުފީޤު މިންވަރު ކުރައްވާށި. އަޅުގަނޑު އެދެނީ ދިވެހިންނަށް އަދަށްވުރެން ފެހި މާދަމައެއް، ޚާއްޞަކޮށް ދިވެހި ޒުވާން ޖީލަށް އަޅުގަނޑު އެދެނީ މުސްތަޤްބަލް، ރޯޝަނީ މުސްތަޤްބަލެއް. އަދި މަސައްކަތް ކުރާ ހިތްވާ ޖީލެއް ބިނާކުރުމުގެ ހެޔޮ ވިސްނުން އަޅުގަނޑުމެންނަށް ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.